เป๋นนิจก๋าน 4 วัน 7 วัน แป๋งก้วนตานไว้ ปี้อ้ายตังหกคน ไปขำไปกาอยู่ตี้บ้านป้อจ่าบ้าน หรือว่าป้อแคว่น หรือว่าคนตี้มีอำนาจในหมู่บ้าน หรือว่าเมืองนั้น คนตังหลายก็แนะนำหื้อไป เขาก็ไปอู้ละ โอ้ ก็เลยบอกว่า สูตังเจ็ดคนเนี่ย บ่าเดี่ยวเนี่ย เปิ้นออกมาหื้อตานน่ะ เจ้าพญาต๋นใหม่อะ เจ้าวิจัยอะ เปิ้นออกมาหื้อตาน สูก็ไปขอข้าวขอน้ำเปิ้นก่ะ อย่า ปี้อ้ายตังหกคนนี่ก็ไปเนาะ ไปเซาะขอตาน ด้วยความฮู้ว่าเป๋นน้องลูก ด้วยความฮู้ว่าเป๋นน้อง ก็นั่นก๋านเข้าไป เข้าไป เปิ้นก็ฮับกั๋นเป๋นอย่าง เป๋นอย่าง ได้อาหารก๋านกิ๋น ได้ข้าวต้มข้าวหนม ก็นั่นมาเถิงว่า ฮอดตั๋ว เหงยผ่อหน้า โอ้ จี้กั๋นหกปี้อ้าย มันอย่ามาหน้าเหมือนน้องเฮาขนาดนัก แต่เฮาบ่ฮู้เน่อ ขนาดเฮายังตุ๊กข์ยากฝักใจ๋เต้าอี้ ต๋อนนั้นเฮาหนีละ มันมาเฮาอายุได้ 18 19 แล้วลูก น้องเฮาได้ 10 ขวบอะ มันไปฮู้ขี้มีตดหยัง โอ้ ก็กึ๊ดไปก็หน้าเหมือน ก็ก้มหน้าก้านหนีเหีย มากึ๊ดในใจ๋ว่าจะแม่นจ๊า แม่นจ๊า กำนั้น ต๋อนอวสานนี่จะได้ปบกั๋นแต๊ จะได้ปะกั๋นแต๊ ในเหตุใดสันใด อี่ป้ออี่แม่เนาะ เพราะว่าหกคนปี้อ้ายเนี่ย ไปหากิ๋นตังซอเนาะ ไปหากิ๋นตังซอ ไปขับ ไปร้องเพลง อี้นั่นน่ะ เปิ้นฮ้องอะ คล้ายๆ เหมือนร้องเพลงเปิดหมวก อย่างสมัยนี้เฮาไปกาด กาดนัดกา กาดติ๊ด กาดจั๋น กาดกั๋น หยังกระจ่าง มันจะมีลอ ละอ่อนกา คนเฒ่ากา หมู่ขอทานกาเนี่ย เปิ้นมาร้องเพลงลอ ติดเสียง เสียงเนี่ย เนี่ย มันก็จะเป๋นจะเอี้ย อันนี้เปิ้นก็เป่าปี่ สมัยนั้นมีดนตรี มีหยังนะ เปิ้นก็เอาสะล้อซอเซิง เอาปี่มาเขิงมาเป่ากั๋น ห้ามตุ๊กข์ห้ามยากว่ากั๋นไปเนาะ มาต๋อนตี้หก อี่ป้ออี่แม่ฟังเน่อ รับตานแล้วเกิดความสงสัย พญาตันใจ๋เขยใหม่เต้าเจ้า ก็ดูมาเหมือนคนเกยอยู่เฝ้า เหมือนวิจัยเฮาจิ่นลำ หกหากอู้กั๋น มาต้องก้อยย้ำ ก็ซ้ำว่าเหมือนได้ เปิ้นเป๋นลูกเต้า ตี๋นมือก็ใส่ผ้านุ่งขัวใบ สะอาดสะอ้าน โฮมแจ้กา ตั๋วอันอ้ายว่าจะใด ไอ้ก๋าง ไอ้ล้า ไอ้ขะอัน ไอ้ทัด อย่า ขนาดเฮายังตุ๊กข์ปานอี้ น้องเฮามันหั้นกะ อายุมันนิดมันน้อยอยู่ ปัดฝากมันมาแล้วมันจะไปหนีบหน้าคนเหมือนคนกะตึงมีค่า คนเหมือนคน น้ำมนต์เหมือนจ้อง จะว่าไปนัก เอ๊ะ จะแม่นหา ถ้าว่าบ่ใจ้นี่เปิ้นเฮาก็จะโต้ษเถิงประหารชีวิตนั่นนี่ เอ๊ะ เมื่อเขาออกบ้านอายุประมาณ 10 แต๊ ไปตันฮู้ก๋าน จะยังจักแป๊เขาเก่าแก่กั๋นไป เฮาหกปี้น้องยังตุ๊กข์เหลือใจ๋ หกคนใจ๋ยังบ่ปุ้นอี้ น้องเขาซ้ำเด็ก อย่ามาจู้จี้ กล่าวกำดีแต่เล่า อ้อ บุญไปจะไปมาว่า ฟ้าจักผ่าต๋าย กำดีแต่เล่า อ้อ บุญไปจะไปมาว่า ฟ้าจากฟ้าต๋าย เข้าตี้ได้มาเมื่อเจ๊า กั๋นนะ เอาห่อข้าวมาเตลูก เอาห่อข้าว เอาอาหารก๋านกิ๋นมาเต กึ๊ดไปก็น้ำต๋ายวดตวย โอ้โห เฮาจะว่าเป๋นนัก อำลองฟ้าจะมาฝ่าหัวก้า เปิ้นเป๋นลูกเต้าเจ้าขุน เป๋นลูกเขย แล้วก็เฮาเนี่ยตุ๊กหัวล้อมปอมปอก น้องหล้าเฮาจะตุ๊กปานใด กิ๋นตวยก็กึ๊ดตวย ปี้อ้ายก็เริ่มน้ำต๋ายวดหนุ่ย กึ๊ดไปกึ๊ดมาก็อาลัยหาน้อง ตังแม่สม ท่าดอก แก้วเมืองฝานเน่อ เจริญพรโยมยายตวย ตะคืนหลานบ่าวเปิ้นตั๊กเข้ามา ว่าใค่หันหน้า ได้หันหน้าละก้า ไอ้ตังปี้น้องเมืองฝานก็ฟังนักนะ ตังเมืองฝานก็ฟังนักเน่อ แม่สม ท่าดอก แก้วเมืองฝาน เจริญพรได้ยายเน่อ 80 ป๋ายละก้าเนาะ ส่วนมากจะรุ่น 80 ป๋ายเป๋นนักละ อ่ะ กะละมากึ๊ดอก ตันอกตันใจ๋ ฮู้เยียะเยียะใด คนเฮามันตุ๊กโล ตุ๊กตวยก็กึ๊ดตะฮอดตั๋วตวย แล้วก็มากึ๊ดกะละเจ็บใจ๋ตั๋วเก่าว่า เยียะหยังเถิงหนีละน้อง ข้าวปันเดียวน่ะ มึดเหลี่ยมละห้ำ ล่ำฮ้ายล่ำเหลือ เอาข้าวไปใส่บาตรตุ๊เจ้า เยียะอู้กั๋นดีๆ มีเต้าหื้อกิ๋นเต้าอั้นก็ได้โล เนี่ย เพราะว่า แต่น้องเนี่ยฮักอ้าย เจ้าวิจัยนี่ฮักอ้าย โคตรเข้าโล ใส่บาตรปันแรกขอหื้ออ้ายเน่อ คนปันตี้สองขอหื้ออ้ายถัดเน่อโล อธิษฐานหื้ออ้ายได้อยู่ดีมีสุขหมดอะ นี่ คนเฮาอย่างอี่ป้ออี่แม่เนี่ย อย่างตี้หันคนเฒ่าคนแก่ละของไปวัด ติ้วซ่าไป โอ้ ใส่บาตรเน่อ อันนี้กำตังค์มา 100 อันนี้หื้อลูกเน่อ อันนี้หื้อหลาน มันอยู่กรุงเทพฯ มันอยู่เกาหลี มันมาบ่ได้ หอมเผีย หอมกะตังเขานั่นน่ะ ตุ๊เอา เอีย บางคนก็ว่า อันอี่แม่กะใค่หอมกับเปิ้นแต๊เนาะ อี่หล้ามันอยู่กรุงเทพฯ ปู้น ว่าหอมหื้อตวย เอีย ตังค์มันน่ะส่งหื้ออี่แม่กู้เดือน กู้เดือนน่ะ กะเงินเดือนคนเฒ่าแต๊เหือ เงินเดือนคนเฒ่าแต๊ 800 ลอ แล้วเงินเดือนอันลูกหลานเอาหื้อเหรอ หลานมาได้หื้อเดือน 1,500 ลางเดือนมันก็หื้อ 2,000 นี่ลอ แล้วมาตานตั๋วเอาแต๊เหือ 20 บาท โอ้ ลอ ลอ ไอ้พวกก้า ก็ดอกเบี้ยหลายคน เอ็นน่ะ ก็ว่าอู้เล่นแก๋มแต๊ เต้าหื้อก็ได้ว่าเจตนาตาน อี่ป้ออี่แม่ 10 บาทก็ตังค์ 5 บาทก็ตังค์ 100 บาทก็ตังค์ เฮาตานแล้วเฮาบ่เสียดายนะ เฮาตานแล้วเฮาบ่เสียดาย อันนั้นได้บุญเต๋มขาบเลย ถ้าว่าตานสามสี่ปันอย่างเปิ้น ตุ๊เจ้าจะเอาไปตางใดหา อย่ากึ๊ด แล้วเอาไปหื้อสีกากอบก้า อย่างออกข่าวน่ะ อันนั้น เอาก็จะยากหื้อใจ๋ เพราะว่าพะวงบุญก็จะหายไปเกิ่ง เพราะเนาะ ถีนมิทธะ เกิดขึ้นในจิตใจ ทำให้เขา โอ้ มีความสงสัยโล สงสัยของกิ๋นของตาน กูเอายำหน่อไม้ไปส่งตุ๊เจ้ากิ๋น กิ๋นหัวนี่มันดี กูหันปาดก๋ำแปงฮะ อี่เฮ้ย อี่ลอ เตียวไปหันใจ๋ มันได้ ตุ๊เจ้าทำกิ๋น กูทำได้บุญ จะไปกึ๊ดจะอั้น เมื่อถึงมือแล้ว เมื่อถึงก๋านฮับแล้ว ก๋านหื้อปอน เฮาหื้อด้วยความสละแล้ว บุญได้เต๋มใจ๋ อี่ป้ออี่แม่เน่อ เหมือนกั๋นเจ้าวิจัยเนี่ย อ้าว ทำบุญเผื่อโล ทำบุญเผื่อหื้อปี้อ้ายหมด ข้าวปันเดียวน่ะ มาจะมากิ๋นกั๋นเนาะ ไปเซาะปูเซาะป๋ามา จะมากับมากิ๋น ถ้าอู้ย้อน อี่ป้ออี่แม่ก็จะนึกภาพออก เนี่ยนะ ฟังแล้วเฮาอู้ตวย อธิบายตวยหื้อคนเฒ่าได้เข้าใจ๋ นี่ ก็เลยมากึ๊ด มากึ๊ด ซ้ำมากึ๊ดหันหน้าน้อง หน้าก็มาละไม้น้องบ่าวเหีย เอีย ไห้น้ำต๋ายัวหน่วย มง มงต๋าใสอย่างขี้กุ้งดิ๊กน้ำเนี่ย พระอาจ๋ารย์ก็ว่าไปเลย ต๋ากุ้ง ต๋ากุ้งว่า ขี้กุ้งจะได้ดิ๊กน้ำ เอาน้ำขอรอก็เต๊อะ ต๋าใสมิ่งมิ่งหั้น ก็เลยมากึ๊ดตวยเนี่ย หน้าละไม้น้องบ่าวก็มากึ๊ดในใจ๋ตั๋วนี่ อันลูกเขยเต้าหน้าละไม้เบาน้องจาย จะไปมาว่าฟ้าจักผ่าต๋าย เปิ้นเป๋นลูกนายยศใหญ่ใฝ่เฝ้า เข้าปากั๋นกิ๋นของตานน้ำเข้า ตี้ได้มาเมื่อเจ๊า ฮอด 7 วันมาเถิงนั้นเล่า ก็ไปขอข้าวป๋ามาเมื่อหนแรกเก๊า ต้านเจ้าปงอาจ๋า บ่ได้ลงมานั่งผ่อเต้าอั้น น้องบ่าวนั่งอยู่ปู๊นโลกหอประภา ปู๊นโลกคล้ายๆ เหมือนสแตนด์เชียร์ละอ่อนเชียร์กีฬานี่นะ อี่ป้ออี่แม่จะหันภาพ นั่งอยู่บนฮ้านปู๊นเนาะ แล้วคนก็มาตังลุ่มยุ่ม ตังยุ่ม ตังยุ่ม อัน มาขอของกิ๋นของตานเนาะ เออ เจ้าน่ะก็เอามือวางหัวเข่าสองข้าง ผ่อยิ้มตวย มีความสุขตวย กึ๊ดว่าเฮาเนี่ย กั้นข้าวกั้นน้ำมา กูได้เป๋นพญา กูหื้อตาน เออ ก็นั่งผ่อ นี่ กำนั้นน้องผ่ออ้ายพ่องละ กำนั้นนะ นี่ ต้านเจ้าป๋งจ๋า บ่ได้ลงมานั่งผ่อเต้าอั้น มาจับวันดี วันนี้แม่นมัน เขยเจ้าบุญตันนั่งล้อม หันคนมาหลาย ยิ่งใจ๋นอบน้อม มาแจกจกให้โดยมือ เมื่อ 6 ปี๋อ้าย ฮับได้กำถือ หันหน้าบุญลือไก๋ เสียงตี๋ไก๋ กำนั้นเส้มสั่นตึกตึก รอบนี้เจ้าเปิ้นหื้อกับมือเลยลูก นี่นะ อันเตี้ยเปิ้นยังใจ๊เนาะ ใจ๊คนหื้อละแกยืนผ่อ หนนี้เอาหื้อกับมือเลย เนี่ย ไก๋เสียงตี๋ไก๋ในหน่วยหัวใจ๋ สั่นปอจะไหว มาหันรูปนายแคมขาด ยิ่งเหมือนน้องหล้าตี้เกยอยู่ฟัก เลี้ยงกั๋นใหญ่หน้ากาบ้าน ปอจะเอิ้นตัก ปฏิพัทธ์กั๋น เหมือนมีสัมพันธ์ต่อกั๋นก่อนต้น หกคนจายเมื่อลุล่วงป๊น ก็มีวิวนใจ๋นัก มาอู้ตวยกั๋นดูเหมือนน้องฮัก ผิดบ่อั้นได้ยินเสียงดาย 10 ปี๋ผ่านป๊นจะเป๋นกระต่าย กาว่าเป๋นจาย เขยใหม่เต้าเจ้า อู้กั๋นแล้วติ๊กติ๊ก แล้วนี่แซ่มไก๋โลด เมื่อปี้หกคนว่าคิดออกเข้า ก็มาสำเนากั๋นนัก เอาเครื่องโนนถีปี้ซึ่งมาจัก ซออื้อฮ่ำเพ็งกั๋นไป สาธยายแต่เก๊าสุดปาย ล่ำลี้ล่ำไลเมื่อตั๋วออกบ้าน กำนั้นว่า เอาปี้มาเขิง เอาปี้มาเขิง อีหล่อ เอาปี้มา เอาปี้ เอาซึ่งมาดีด เอาซึ่งมาดีด เนี่ย แต่จะอั้นเฮาจะซอ เฮาจะซอ เฮาจะซอ อีก ห้ามกะ ห้าม ห้ามตุ๊กข์ห้ามยาก ถ้าว่าเป๋นน้องเฮาแต๊ เปิ้นตึงจะเหลียวผ่อหน้า เปิ้นตึงจะฮู้สึกตั๋ว เออ เปิ้นตึงจะฮู้ เอ้ย เฮาจ้วยกั๋นซอเนาะ เอ้ย เอา กำนั้นก็ตั้งเขิงปี้เขิงซึ่งกั๋นละ นี่ มาสาธยายแต่ไปสุดต้น ล่ำลี้ล่ำไลเมื่อตั๋วออกบ้าน มีกั๋นเจ็ดใจ๋ กั๋วต๋ายอยากกั๋น ปี้มันบ่หันใจ๋น้อง เอ้ย ความมิงความหิว พอใจ๋รวมต้อง ยกข้าวต้องยอเก๋ณฑ์ หื้อพระเถระ องค์มหาเถร ปี้บ่ใจ๋เย็นดุตี๋ดานา นะ กำนั้นห้ามละ ห้ามว่าอั้น โอ้ เป๋นแต่อ้ายเนี่ย เป๋นแต่อ้ายเนี่ยบ่ดี มาดุมาตี๋น้อง เปิ้นเอายกข้าวยอเก๋ณฑ์ พระเถรองค์พระ อ้ายนี่บ่มีใจ๋เป๋นธรรมะสักหน่อยเลยน้องเฮย เอี้ย กำนั้นห้ามละ เริ่มห้าม เอาปี้มาเขิงกะ ต๋อย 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 หั้นนี่ เออ ยอเก๋ณฑ์หื้อเถรพระองค์มหาเถร ปี้บ่ใจ๋เย็นดุตี๋ดานา เอายังให้ซองมาโบ๊ะแตกอา หื้อหนีไก๋กาเมื่อนั้น เล่าซอห้ามกั๋น หื้อฟังตี้สั้น น้ำต๋าอาบหน้าปังไป บ่ฮู้ว่าน้อง จักเป๋นกาตาย ฮ้ายได้ดีได้ บ่ฮู้ถี่ถ้วน คนก็ไหลมาเป๋นสายเป๋นควัน ได้ฟังสำนวนหกจ๊าน อันละซอกั๋นนะยะ ซอห่ำไปห่ำมาก็ว่า ต๋อนอ้ายนี้ตุ๊กข์อนาถา สุดปัญญาเลี้ยงน้องบ่กุ้ม เนี่ย ในหัวใจ๋บ่มีหยังตุ้ม เพราะตั๋วคนใจ๋ต่ำจ๊าย ก็ว่าห่ำจ้อยๆ ซอๆ ไปเนาะ เนี่ย เอาซึงเอาปี่มากุมกั๋น ว่าติ๊กๆ คนก็ไหลกั๋นมาละ เนี่ย อย่างบ้านเฮาเนี่ยก็มีก๋านมีงาน จ้างซอเปิ้นมาลูก ป้อกั๋นกะ ป้อกั๋นหยาบๆ คนใดมาฟัง โห แปลก เฮ้ย จ้างซอขนาดนี้ ไอ้วงห่ำขนาดนี้ ห่ำ อย่ามาได้อารมณ์เถิงใจ๋ บางคนก็น้ำต๋าปะย้อยปะไหลอาบหน้าลูก นี่ บางเมื่อนั้นเล่าซอห่ำกั๋น ฟังตี้สั้นน้ำต๋าอาบหน้าปังไป บ่ฮู้ว่าน้อง จักเป๋นกาตาย ฮ้ายได้ดีได้ บ่ฮู้ถี่ถ้วน คนก็ไหลมาเป๋นสายเป๋นควัน ฟังสำนวนหกจ๊าน เรื่องเลยเถิงหู เจ้าเมืองตี้นั้น มีคนต่างบ้านหกใจ๋ มาซอเล่าตุ๊กข์ ห่ำเป๋นห่ำต๋าย อาลัยน้องจาย ตี้ลาออกบ้าน ฮอดวันกว้านตาน มาเถิงว่าอั้น เขยเจ้าทรงทัน ต้านเต้า บอกเสนาอามาตย์ต๋นเก๊าไปฮ้อง เอาเจ้าหกจาย มาซอเล่าเหตุ ห้ำตุ๊กข์เหลือหลาย สั่งจี้กำไป ตี้โฮงตานกว้าง เสนาอามาตย์ ข้าเจ้าวิจัยเขยแห่งเต้าบัดเดี๋ยวนี้ ใผตี้ไหนมาห้ำมาซอกั๋นได้ก็หกคนเจ็ดคนนะ ไปฮ้องมาละ มาซอหื้อข้าฟังละ มันเป๋นเรื่องราวอย่างใด ข้าก็ใค่ฟังสูเล่ากั๋นลือกั๋น แต่ว่า โอ้ เปิ้นตุ๊กข์เปิ้นยากจะได้ ร่ำไห้ร่ำเหลือ เอามาหื้อข้าฟังเนาะ เอ๊ะ ใจ้ไป เสนาอามาตย์ก็ไป ก็พะยะค่ะ อีหล่อ ไหว้สาบาทเจ้าก็โห่โล่นไป ก็ตุ๊บตุ๊บตับตุ๊บตับตุ๊บตับ โล่นไปฮ้อง นี่ ไปฮ้องเอาเจ้าหกใจ๋มาซอเล่าเหตุ ความตุ๊กข์เหลือหลาย สั่งจี้กำไปตี้โฮงตานกว้าง เมื่อเข้ามาเถิง พำนักตี้สร้างหิมข้างตางตี้กว้าน เคิงปี้เคิงซึ่ง ตึงบ่สะต้านเล่าตั้งแต่บ้านเขามา มากึ๊ดในใจ๋ละของอ้ายปี้จาน บ่นานละจะทำเด็ดขาด แต่นายบ่ฮู้ว่าน้องเปิ้นไปอยู่ตี้ไหน ละจะเป๋นจะต๋ายตังใดบ่ทราบเน่อ อย่า ห้ามไปเด้อ อ้ายคนก็ห้ามละนี่ บ่ฮู้ว่าน้องไปอยู่ตี้ไหน น้ำต๋าอ้ายไหลบ่ยั้ง อย่า ห้ามกั๋นไปกั๋นนั้น น้ำต๋าเขาปังเปี้ย เปี้ย คนมางานก็ไห้กั๋น หมู่เจ็ดคนหกคนก็ไห้กั๋นนั้น เจ้าวิจัยฮู้ละปุ๊บ เรื่องของตั๋วแต๊ๆ นี่คือเรื่องของตั๋วข้า ตี้ได้พลัดพรากจากออกบ้านมา เพราะว่าผิดใจ๋กั๋นเรื่อง เอาข้าวใส่บาตรตุ๊เจ้าเต้าอั้น โบ๊ะไหข้าวปันกั๋นคนกีบโลก นี่ กั๋นนั้นก็ห้ามตุ๊กห้ามยากเนาะ นี่ ว่ามีน้องจายฝงก๋ำลังน้อย ปี้อ้ายคนจายโขดน้อง เพราะความร้อนใจ๋บ่ฟังกำน้อง บ่ได้แต่งย่องว่าไป บ่ฮู้ว่าน้องจะเป๋นก้าต๋าย ตี้ตั๋ว ติดตั๋วไปได้แต่ไห้เข้า กีบเดียวเป๋นทาสัจจาของเจ้า ปี้ได้สำเนาบอกไว้ เจ้าก็อู้ว่า โอ้ มีหลักฐานอย่างเดียวเต้าอั้นตี้ว่าฮู้เป๋นน้องนะพะยะค่ะ เปิ้นได้กีบไหเข้า คนกีบ คนกีบของข้าก็มีนี่ ของไอ้น้องแหมห้าคนก็มีนี่ น้องละกับเขาคงจะมีคมเอาทิ้งดอกเยียะ มีแต่ไหเข้ากีบเดียวเป๋นทาสัจจะของเจ้า ปี้ได้สำเนาบอกไว้ บ่ฮู้ตุ๊กข์จน ทารุณร้อนร้าย อยู่ไก๋อยู่ใก้ได้จา นับวันคาบมื้อ ปี้อ้ายกองหา เมื่อก่อนเกยดา หาป๋าหาข้าวกิ๋นตวยกั๋น เจ็ดจายอยู่เฝ้า ตี้บ้านเมืองเฮาก่อนนี้ เมืองจ๋ำปา บ่เหมือนแคว้นนี้ ฮ้อนหิวแห้งป้อวาย จ๋นคนจายเบาเจื้อ ป้อบ่มีใผอะหยังอัน มีสัญญากา ตี้เล่ามา ยังเจื้อบ่ได้ มีใน มีใน ไหเข้าจะใจ๋ เอามาอุบาย ตั้งไว้ ถ้าว่าเป๋นจริง เหมือนหกเต้าไท้ ต้องเอามาได้วางตำ เขาก็ฟั่งฟ้าว จกเอาได้กำ มาเตาะมาตำ หกกีบถี่ถ้วน มาขาดแหมอัน ตี้ปุดขาดด้วน บ่ฮู้สำนวนน้องไทย ไหเข้าหกกีบเอามาเตาะกั๋น เข้ากั๋นจัดดี เหลือแหมกีบ อยู่ตี้ใผอ้อ เนี่ย อยู่ตี้เจ้าวิจัยลูก เปิ้นเอามาหื้อเตื้อ เจ้าวิจัยฮักษากะ ฮักษาไว้ นี่ ฮู้สำเนาน้องไทย เจ้าวิจัย ข้าน้ำต๋าปังไฟฟ้า ฮู้แน่จริงอ้ายโตยมา ก็หยิบหื้อเขา ตี้ต๋นฮักษาออกได้มา เตาะติดแม่นมั่น ฮู้ความจริงตี้ปิงบอกหั้น ลวดได้หื้อทั่วลานขวางคุ้ม โด คนลวดหื้อกั๋นทั่วบ้านทั่วเมือง กะตี้เปิ้นมาขอตานคนจะเป๋นหมื่นเป๋นปัน กะนั้นฮู้ความจริงน่ะ ตี้ปิงขอบอกหั้น ล้วนหื้อตั๋วลานขวางคุ้ม เนี่ย เมื่อหันสัตย์จริง คนไหลลุ่มๆ มาผ่อมืดกุ้มตังเมือง หันยังเจ็ดเต๊าโศกเศร้าขี้เคือง มโนมาเนือง ใค่หัวแก๋มหื้อ ราชบุตรเขย ปะเจยปี้เอ๋ย หกคนใจ๋ร่วมตอง คนตังหลายก็ใค่กำร้อง สนุกตื่นต้องเฮฮา พ่องวิดพ่องวิ่ง พ่องดิ่งลังกา ก้องก๋องแห่ปา จื้นต๋าจื้นหน้า น้องน้องนิ่งน้องนิ่งน้องน้องน้องนิ่ง ตี๋ก้องตี๋ก๋องกั๋นแล้ว เติบเติบ ภาพลับเจิงกั๋น โอ้ย เป๋นว่าเจ้าบุญเจ้าองค์จาตังเจ็ดมาปะกั๋น โอ้ย ม่วนใจ๋แต๊เอียกะ โต้ พ่องหกพ่องวิ่งพ่องดิ่งลังกา เอาก๋องก้องมาแห่กั๋นตั๋วหน้าโลด จ้อยจ้อยซอซอ เล่นมนต์ซ่อนฟ้า ล่อคนมายาสะปะ วิดเจือกไต้เล่า เจิงมวยต่อสะ เป๋นก๋านสนุกม่วนงัน เมื่อหกตันเต้าเขยเจ้าปะกั๋น ก็เล่าสะพานเมื่อคันออกบ้านมาตุ๊กข์เหลือใจ๋ อันใดก็กั๋น ผ่านพ้นมานานสะปะ เขยเจ้าวิจัยก็อู้บ่ละ ว่าเจิญปี้เจ้านั่งบน บ่ใจ้ว่าน้องโขดต้องใจ๋ต๋น ตี้ได้เป๋นคน เพราะหกปี้อ้าย เนี่ย เปิ้นฮ้องว่าคนมีสัมมาคารวะ ในศีลพระ ศีลเจ้า ศีลแม่ชี ศีลอันเปิ้นฮ้องอุโบสถศีลก็ต๋าม อย่านั่งอันตี้สูงและอันใหญ่กว่าครูบาอาจ๋ารย์และป้อแม่ นี่ เจ้าวิจัยตั๋วเป๋นเจ้ากษัตริย์ก็ต๋าม อี่ป้ออี่แม่หันก่อ เอาปี้อ้ายลากแขนปี้อ้ายขึ้นมานั่งเลย นี่ มานั่งบน มานั่งบนไว้ปี้อ้ายตังหก โอ้ น้องก็ไหว้ น้องก็กราบกะ ถ้าบ่มีปี้อ้ายเลี้ยงยามน้อยอะ น้องก็ต๋ายแล้ว ยามโขดยามมิงกั๋น เปิ้นฮ้องว่า ปี้น้องผิดกั๋นเหมือนผ้าพันน้ำ อย่าตัดว่าอั้นศีลเปียง นี่ ปี้ว่าแล้วน้องจะไปเถียงตัดความศีลเปียงได้หยัง พ่อเจ้า พ่องเจ้า นี่ เปิ้นก็อุปมาเนี่ย มันกับถ้วยแก๋งลิ้นฟันมันยังฮู้ฟัดกั๋นเนี่ย ถ้วยกับจ๊อนยังฮู้ฟัดกั๋น บ่มีวิญญาณเสียงดังคิงคอง เนี่ยนะ หีบกั๋นตึงวันตึงวัน ย้องขันตกขันแล่งแข้ง เนี่ย หมายจะตักเมาะๆ สักกำไปใส่ปากถ้วยดังเจ๊งกำ นี่ ดังต้องเต็งเนี่ย ลิ้นกับฟัน กิ๋นอยู่ตวยกั๋นมาแต่เมิน หลอกเข้าหลอกออกเนี่ยนะ ลิ้น กิ๋นจับคมจับมันก็แง็บใส่ลิ้นใส่เหงือกอยู่ นี่ ปุดเป๋นแว่นปู้น ไอ้ตี้รุ่นมีเขี้ยวนี่หายห่วงเนาะ ขบตึกมันตึมเจ็บเนาะ เหงือกขบใส่ลิ้นกะมื่นลื่นๆ ได้เนี่ยจ๊ะ ไอ้ตี้มีเขี้ยวเต็มปากเนี่ย ขบใส่กะเตอสุมาเด้อ บางคนนี่เป๋นผมเป๋นพายเด้อนะ ตำเหาะ เนี่ย ฮ้องกับพายเนี่ย โห กุนข้าวมา เป๋นแต่ตั๋วประมาท เป๋นแต่ตั๋วมีสติลูก กิ๋นข้าวก็ โอ้โห รูปลาภาพกิ๋นเนาะ ขบลื่น ขบลื่น ขบใส่หนังฮิมปาก ขบใส่หนังแก้ม นี่ แล้วไปแจ้งข้าวปู้น พาย เนี่ย มันดี ข้าวเป๋นเจ้าเนาะ เป๋นแต่เฮาเนี่ย ทำเปิ้นฮ้องมีสติ ย่างไปย่างมา ตี๋นสุมาเต๊อะ มันก็มีต๋าสองแก่นเนาะ ต๋าคนก็มี ต๋าตี๋นก็มี มันยังเตะหั้นเตะนี่อยู่ เข็ด มันยังมืนกว้างๆ แต่ตั๋วมีสติเนี่ย มันจะฟังมันได้ แล้วมันได้ประโยชน์ในป้ออี่แม่ ธรรมะมันย่อมได้ประโยชน์ในธรรม เปิ้นฮ้องว่าธรรมเจือธรรมข่าวเนี่ย มันจะมีกำสอนสอดแทรก ถ้าเฮาฟังม่วนก็ม่วน ก็กำมันตะอั้นน่ะ ถ้าฟังแล้วมันได้สาระ ก็มันได้หยัง นี่ ปี้อ้ายเนี่ยก็เลยลากปี้อ้ายตังหกนั่งตังบนลูก ปากกระจ่ำทอดแล้วปี้อ้ายตังหกละ เอาปี้อ้ายหกคงนั่งตังบน เอานั่งตังบน น้องนี่นั่งตังลุ่ม ไหว้ กราบว่า โอ้ ถ้ามีปี้อ้ายนี่น้องก็ต๋ายไปเมินละ เพราะป้อแม่ต๋ายละ เหมือนยำน้อยลูก ปี้อ้ายนี่เลี้ยงเอานี่บุญเสี้ยงป้อละ นี่บ่โขด บ่ผิดใจ๋หยังสักอย่างอะ ฮัก นี่เคารพ เนี่ยปี้น้องกั๋นเปิ้นอะ ปี้น้องฮักกั๋นเหมือนไม้ปองเดียวเนี่ย เนี่ยไม้เหล่าเดียวมันตึงเป๋นก๋อนี่ บ่ใจ้ว่าน้องโขดต้องใจ๋ตน ตี้ได้เป๋นคน เพราะหกปี้อ้าย ได้จิ๊นได้ป๋า ฟ้าล้าเหนือใต้ เลี้ยงตั๋วคนใจ๊แต่เก่า มามิงผิดใจ๋ครั้งเดียวนั้นเล่า จ๋นโบ๊ะไหเข้าหนีมา ปี้อ้ายบอกน้องบ่ต้องโศกา เรื่องตี้ผ่านมาจบแล้วเต้าอั้น ความผิดปี้เขา กึ๊ดเบาเอาสั้น มาตัดบั้นน้องฮัก เลือดเนื้อเจื้อใค่ ใผไหนจะบ่ฮัก เพราะว่ามันสุดปั๋ญญา เมื่อตุ๊กข์ยากกั้น เข้าปั้นตี๋นป๋า ก็มีราคาแลกจ้างกิ๋นได้ แม่นก่อ อี่ป้ออี่แม่ สมัยกั้นเข้า สมัยก่อนก็ พ่องก็ตุ๊กไปเซาะขอแผวเข้า เปิ้นไปยืมเข้า ยืมเปิ้นตังค์เป๋น 2 ตังค์ อย่า ยืมเปิ้นลิตรเป๋น 3 ลิตร อย่า มันก็ตึงเอากั๋นจ๋นป้อเลือดต๋าหิมสดแต่นะ คนแต่ก่อนนี่ มันเยียะนาเตื้อเดียว มันบ่ได้เยียะนาสองครั้งสามครั้ง อย่างบัดเดียว ลูกก็ฮักหลานก็หลาย ลูกสามปี้สามป้อเลี้ยงไว้ คนเฒ่าก็ได้เอาลูกติ๊กๆ ลำลานึ่งเขาเอาซ่อนไว้บนเถิง ผ้าห่มปกยา นี่ กั๋วมันเอามาแซะเข้า ลูกโฮงเฮียนมามันจะโคตรโล พ่องได้หางฟักดองเหีย อันได้หางห้าเหียน้อย ลากกั๋นเนาะ เป๋นอันดีอันลำตุ๊ก มันอยากจะได้น้ำปู๋กะลำ พริกจี่กะลำ นี่ เกลือมันได้กะลำ ครบกับข้าว มันมีขนม มีก๋วยเตี๋ยว มีเย็นตาโฟ มีอะหยังตี้เป๋นอาหารคบเคี้ยวอย่างสมัยมันเดียวละอ่อน ไปกิ๋นหยัง ซอง 5 บาทไปหื้อมัน ลำจ่างก็จะกิ๋น เอาซอง 25 ปู้น ซอง 30 ปู้น นี่ มันกิ๋นเหมือนกั๋น ละอ่อนแต่ก่อนนี่ข้าวเป๋นใหญ่ เนี่ย ก็เลยว่า เนี่ย มันแลกจ้างกิ๋นได้ นี่ บ่มีราคาแลกจ้างกิ๋นได้ บัดเดี่ยวคนใจ๊บ่มีฮ้อนไหม้ ได้สบายเขยเต้า ปี้ก็ดีใจ๋ ปีติจืดยาว เป๋นนาบุญเจ้า ธรรมาน้องได้ตานยื่นอรหันตา เป๋นบุญญาปาหื้อเตี้ยงต้อง นั่งกิ๋นเมืองแต้นเหลืองตังห้อง สมกำปองแต๊ตา อ้ายก็ว่าบุญมึงอะ ใส่บาตรพระอรหันต์นั่นนะ ส่วนเจ้าวิจัยบ่อู้ไหลลัก คนเฮาปี้น้องเกิดมาหื้อฮักกั๋นไว้ อย่าตัดกำจ๋า ปี้น้องนั่นนา เหมือนไม้ลงปอง ลิ้นกับฟันมันยังถูกต้อง เป๋นแผลภายในปากงับ ถ้วยจ๊อนปากแก๋ง ยังฮู้ต้องตับ ทิ่มใส่คิงข้องไปมา แหละ ของสังคโลกมีแต่อันตา บ่มีวิญญาณยังแหงลั่นบาง แม่นก่อ ปอเต๊อะปอ บ่ต้องมาอ้าง หื้ออ้ายป๋งวางความกึ๊ด หื้ออ้ายป๋งวางความกึ๊ด มาอยู่ตวยนายเป๋นคู่ชีวิต ฟงเฝ้าฟูหมู่เดียว บ่ต้องขุนจ้ำ อู้ย่ำกำเถียว อันว่าคมเขี้ยวมันจับบาดก้อยก็จักเป๋นแผล เต๋มปวดถี่ถ้อยก็หายหมายดีเมื่อลา น้องแซ่มสอนอ้ายแหมละ โอ้ ม่วนเน่อ เนี่ย กำสอนตึงนั้น น้องแซ่มสอนอ้ายว่า โอ้ อ้ายบ่ถ้าไปอู้หยังนัก เปิ้นน่ะย่ำ เปิ้นน่ะย่ำทีมันเป๋นหัดกะมุมมามุมมาลืมเหียกะ เฮาบ่มีข้าวเนาะ คบใส่หัดลัวะ เอ็มก็จะคล้ายขว้างเสียดาย ถ้าย่ำทีมันน่ะมุมมับมุมมาลืมไปเหีย นี่ ย่ำทีเป๋นหัด บ่ดี เหมือนกับเกียวบาดมือเนี่ย มันก็ตึงปวดหั้นน่ะ ใหม่ๆ บึก บึก บึกกะโหล อยู่ในม่วน เมินไปแผลมันก็หาย อ้ายก็บ่ถ้าเกิดหื้อลืมมันไปยา เอีย นี่ น้องก็สอนอ้ายพ่อง นี่ อู้ย่ำทีเป๋นหัด นี่ อู้ย่ำเป๋นเตียว อันว่าคมแก้ว มันจับบาดก้อย หากเป๋นแผลเต๋มปวดถี่ถ้อย ก็หายไหม้ดีเมื่อยล้า ขอปี้หกคนมาอยู่ต่อต้า น้องจะผ่อหน้าเลี้ยงเอา ปี้ตุ๊เลี้ยงน้อง มาต้องกำเฒ่าบ่กึ่งบ่เบา แต่เก๊าก่อนตน แต่เก๊าก่อนคน เมื่อกำอู้เขยวิจัยล่วงป๊น ประชาชนโหสาว เออ เอาอย่างเจ้าพญาว่านั่น เอามาอยู่ตวยกั๋นเหีย เออ แล้วโห่กั๋นเศร้าๆ ประชาชนโหสาว มีความดีใจ๋ ปีติจืนยาว เป๋นญาติเขยเจ้าหนังเมือง นับตั้งแต่นั้นบุญปั๋นตันเปียง บ้านนอกในเวียง สุขเปียงทั่วหน้า เจ้าวิชัย ก็ออกใบหน้า หื้อตานประจาจู๋มื้อ ของกิ๋นของดาย บ่ขายบ่ซื้อ ตี้โขงเขตห้องศาลา ตานคนตุ๊กข์ ตานคนยากตุ๊กข์ ตี้อนาถาเมืองปาลา สมบูรณ์กุณเก่า ได้มาขยาย เรื่องธรรมพระเจ้า ป๋งสำเนาก่อนใก้ จบอวสาน ได้ขานแต่งใจ๊ ควายสามเขาได้วางลา เจตนา จบลงเต้าอี้ เต้านี้เล่าสู่กั๋นฟัง ก่อนแลนายเหย จบบริบูรณ์ อี่ป้ออี่แม่ ม่วนก้ำม่วน สุขใจ๋ก้ำสุขใจ๋ ก็คือก๋านได้ฟังในสิ่งตี้เฮาฮัก สิ่งตี้เฮาชอบ ก็คือของโบราณ เป๋นกำค่าวกำเครือ กำน้ำกำธรรม อันนี้คือจบไป อวสาน แฮปปี้เอนดิ้ง เสร็จปี้น้องได้มาอยู่ร่วมกั๋น ต่อไปเฮาจะฟังเรื่องหยังแหมหมดเด้อ ตี้นาตี้ในนะ มีหลายเรื่องเด้อ เต่าน้อยอองคำว่าแล้วเนาะ เออ จ๋ำปาสีโตนยังบ่ได้ว่ากำเตื้อเนาะ เออ ผีคุ้มหลวงยังบ่ได้ว่ากำเตื้อ กำพร้าผีน้อยโล โอ้ มันมีหลายเรื่อง สุปุณณนาคเมียงูแหมโล โอ้ มันมีหลายเรื่องเนาะ แล้วจะเอาเรื่องใดหัว เอาถ้าเรื่องในธรรมพ่อง เรื่องนอกธรรมพ่อง ลูกฮักกิ๋นหนัง ลูกจังกิ๋นดูก ว่าเลยจ๊ะ กั๋นลึงกึ๊ดได้นะ เพราะว่าเฮาเอามาอ่านนัก อี่ป้ออี่แม่ก็มีแหมนัก มีแหมหลายเรื่องอยู่นะ วันหน้าวันต๋าเนาะ เออ วันติ๊ดหน้า ถ้าว่าเข้าวันใด เฮาก็ถืออาจ๋ารย์เปิ้นประกาศล่วงหน้าเต๊อะ เฮาจะได้มาต๋ามนัดเนาะ อี่ป้ออี่แม่เนาะ อาจจะงานถี่หน้อย อี่ป้ออี่แม่เนาะ อาจจะงานถี่หน้อย บางทีอาจจะบ่ได้ปะ เพราะว่าอย่างวันนี้ ถ้าได้มาก็มา 2 วันติดเนี่ย ถ้าบ่ได้มาก็หายไปเป๋นติ๊ดเป๋นเดือนเนาะ อี่ป้ออี่แม่เนาะ อ้าว ป๋งเวลาหื้ออี่ป้ออี่แม่เนาะ 10 เวลา เออ 10 เวลาว่ะ 50 นาทีพอดีเนาะ ตะกี้ก็เข้าไปละ 6 โมงเถิง 7 โมงก็โทรมากั๋นสนั่นปั่นปื้น วันนี้ก็ฟังกั๋นไก๋อยู่ เออ ทราบว่าจะฟังกั๋นไก๋อยู่ ตังเมืองพานก็ยังฟังอยู่ ตะกี้น้อง หยังก็น้องฟุกเนาะ น้องฟุกเปิ้นว่ายายเปิ้นนอนฟังอยู่ เออ ยายสมเปิ้นนอนฟังอยู่ ยายสมเปิ้นนอนฟังอยู่ ยายสมท่าดอกแก้วเมืองพาน เจริญพรเด้อยายเน้อ อันนี้ก็หื้อสุขภาพแข็งแรงเน้อ ฟังน้ำฟังธรรมตลอด อันนี้เปิ้นรุ่นนี้บ่จ้างโทรแล้วเนาะ พอดีหลานเปิ้นตั๊กมาหื้อ หลายคน หลายผู้ หลายท่านฟังกั๋น ตะกี้โยมแม่หยังก็เวียงป่าเป้าก็ตั๊กมาเหมือนกั๋น โทรมาเหมือนกั๋น เออ หลายคน ลางคนก็รอตั้งหน้าตั้งต๋ารอฟัง อี่ป้ออี่แม่เน้อ เวลามันใก้กลเข้ามา ใผจะตั๊กจะทายจะโทรเข้ามา ก็อนุญาตหื้อโทรเข้ามาเนาะ ในเป๋นก๋านอู้สนทนาก่อนตี้จะวางกั๋นไป เพราะวันนี้ไปแอ่วสวนมาเนาะ ไปแอ่วสวน ไปแอ่วโต่งมา ไปแอ่วยามเปิ้นแป๋งน้ำแป๋งหนองมา เบอร์โทรก็ 0871820625 อี่ป้ออี่แม่เน้อ ตางคนก็ถามหาตะกี้ ตะกี้โยมแม่บัวเนาะ อันจะแม่ทะเนาะ บ้านหลวง แม่ทะเปิ้นก็เต้าโทรมา อ้อ สายแรกตังใดจ๊ะ สาธุ เจริญพร เจ้า กราบไหว้สาเจ้า ท่านอาจ๋ารย์ โอ้ย ฟังตวยไห้ตวยเฮ้ย ฟังตวยน้ำต๋าจั๊วสุดๆ เออ อันแสดงว่าเข้าเถิง เข้าเถิง ตะคืนหน้อยเดียวอะ แล้วบ่ตันได้โทรหาอาจ๋ารย์นะ มันจะได้หมายมันคลื่นบ่ตันกะ มันโทรบ่ตันเปิ้นอะ เวลาก็หมด อินดู อาจ๋ารย์ก็อินดู ว่าอันบ่โทรไอ้หน่อยอินดู เออ เออ เป๋นหยังแม่น ถ้าว่าอันเวลามันนักก็ปันหื้อโทรอยู่ วันนี้ฟัง โอ้โห ม่วน แล้วก็เข้าใจ๋ก็ดี นั่นน่ะ แล้วมันนึกสภาพเฮา เฮาคนตุ๊กข์คนยากมาก่อน โอ้ นั่นน่ะ หันก่อ ข้าวตึงมีก้าแต่นะแต่ก่อนเนาะ เจ้า แต๊นั่นเนาะอาจ๋ารย์ อายุ เออ เขาว่าอั้น โอ้ เหล่าอั้นเป๋นตุ๊เจ้าอายุ 30 ป๋าย โอ้ อย่างกับคนเฒ่า เปิ้นว่านะ หันแล้วไปอั้นปะ เอาเปิ้นก็ว่า เพราะเฮาผ่านมาเหมือนกั๋นนี่แหม ถ้าผ่านก็อู้บ่ได้มื้อนี้นะ อ๋อ อาจ๋ารย์เก่ง ยอมฮับเก่งขนาดเลย สาธุ โอ้ คะแนนเป๋นปันเน่อ ถ้าแม่หื้อนะ โอ้ คะแนนเป๋นปัน เปิ้นหื้อติ๊ก 10 อั้นเนาะ คะแนน โอ้โห เก่งมาก เก่งมาก สาธุโยมแม่นะ ปันคนอื่นน้อยๆ นะแม่เนาะ เจ้า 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 ไหว้สาธุ เจ้า เน่อ เจ้า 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 สาธุ เจริญพร สายตี้สอง สาธุ เจริญพร ตางใดหา ไหว้สาเจ้า ท่านอาจ๋ารย์ สาธุ ตางใด แม่ของจันทร์ บ้านแม่ขวัง อำเภอพาน ตำบลไชขาว เมืองเวิร์น จังหวัดเจียงฮายนะเจ้า สาธุเน่อ ตางอำเภอพานก็ฟังกั๋นหลายโล แม่ขวังนี่แม่เนาะ โอ้ เจ้า ข้าเจ้าก็ฟัง แต่คืนข้าเจ้าก็ว่า ท่านพระอาจ๋ารย์คงจะเล่าหื้อจ๋นจบ วันนี้ก็ได้ฟังสมใจ๋แต๊ เออ กั๋นน่ะ หันก่อ ดูไป ดูบอล เออ อัน ติ๊ดนาได้เลี้ยงยังหมดเน่อ ติ๊ดนา น้ำตาตกเลย เออ ถ้าอันคนเหล่าจ้างมันก็ได้แหม ถ้าคนเหล่าบ่จ้างมันก็บ่ไปอะนะ เจ้า นั่นน่ะ เออ ข้าวนี่ต้องคนจ้างก่อน เป๋นว่า ไหข้าวนี่บ่เป๋นจีบ ถ้ามันเป๋นไหกั๋นเดียวนี่ เอามาเตาะกั๋นเหมือนเป๋นอันเดียวกั๋นแต๊เนาะ โอ้ ได้ก่ะแม่ ไหข้าว สมมุติไหข้าวเมียงเฮาก็จ้างเนาะ ตี้มันแตกนะหันก่อ ไหข้าวไม้สักนี่นะ เจ้า ถ้ามันแตกมันก็ สมัยแต่ก่อนเปิ้น เอาหวายเข้าหัดมันก็อยู่เนาะ เจ้า โอ้ย เจ้าเอ็นดูไว้ นั่นน่ะ ดูเหงา สาธุแม่เนาะ ฟัง น้อย น้อยใจ๋ ปั๋นคนอื่นตวยเนาะแม่เนาะ เออ สาธุเน่อ ตังปี้น้องเมืองพาน ข้าเจ้าขอ พระอาจ๋ารย์จงมีความสุขความเจริญ เช่นกั๋น เช่นกั๋นเน่อแม่เน่อ ขอ ถ้ามีโอกาสขอเอาเจ้าองค์หญิงมาเล่าหื้อสักรอบเน่อเจ้า เออ ข้าเจ้า ได้ ได้ ฟัง อ๋อ สาธุเน่อ พระอาจ๋ารย์กำเจียรเน่อเจ้า อ๋อ ได้ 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 เจ้าองค์หญิงเน่อเจ้าเน่อ สาธุเน่อแม่เน่อ ข้าเจ้าขอกราบไหว้สาพระอาจ๋ารย์ตลอด ฟังตลอด สาธุเน่อ สาธุ ทุกวัน สาธุ ตี้มี เออนะ หลุดไปละ สาธุเน่อ เจริญพรโยมแม่ เจ้า ไหว้สาเจ้า ท่านพระครู ตา ตังใดจ้าแม่ แม่บัว ตะก้อ ตำบลตะก้อ อำเภอแม่สวย อ๋อ จังหวัดเชียงราย ตะก้อแม่สวย แม่ละ ตะวาตันได้ฟังก่อ โอ้ ก็ได้ฟังเหมือนกั๋น ยังได้ฟังนั้นนี่เจ้า โอ้ ตะวาก็ม่วนนะ ตะวาเหมือนกั๋นได้ฟัง ก็ว่าอันวิทยุตังนี้นะ บางวันก็ดี บางวันก็บ่ดีเจ้า อ๋อ เป๋นแต่วิทยุนะ มันจะเป๋นแต่สถานีแหละแม่ละ เป๋นแต่วิทยุเจ้า เออ มันตึงเปียงถ่านน้อยนะ มันบ่ค่อยดีเนาะ สาธุ วันนี้ฟังม่วนกั๋นนะ น้ำตาบ่ไหลเจ้า โอ้ย อันหลายตัดเปิ้นช้อละก่ะ เออ แม่เปิ้นอยู่คนเดียวเนาะ โอ้ย โอ้ นอนฟัง ใค่ฮู้อาจ๋ารย์ ถามอาจ๋ารย์สมศักดิ์เต๊อะว่าแม่บัวลอยเป๋นอย่างใด เออ เออ สาธุเนาะ โยมแม่บัวลอยตะก้อเนาะแม่เนาะ อาจ๋ารย์สมศักดิ์ อาจ๋ารย์สมศักดิ์มาหาแม่สามครั้งแล้ว อ๋อ สาธุเนาะแม่เนาะ เวลามันจะหมดเนาะ สาธุเจ้า เวลาน้อยเนาะ สาธุแม่ สาธุ สาธุเนาะ เจริญพร เจ้า สาธุเจ้า ตังดอยจ้าโยมแม่ แม่น้อม อ๋อ แม่น้อม แม่ต้าจ้าง แม่น้อมต้าจ้าง เวียงหนองล่อง อ๋อ เวียงหนองล่อง อันน่ะ มันอัน อ๋อ เสียงใค่หัว เหมือนเกี้ยวหมากกะ เออ เกี้ยวไก่แม่ ตึงเกี้ยวอยู่เนี่ย ตึงเกี้ยวตวยวันค่ำวันค่ำ มันยามอีแม่ เนาะ ดีนะ กิ๋นหมากนะ นั่นน่ะ ดีเลย สูบบุหรี่หน่อย เจ้า เขี้ยวจะได้เมินดี เขี้ยวเหมือนกัน อย่างนี้มือไฟกับเขาว่า แต่ก็ โอ้ มันก็ คนหนุ่มแต่หัวเขี้ยวแล้วเต้า ได้อย่างอัน เล็บเป๋นน้ำหากนี่เขาว่า โอ้ สูกะว่ากูแก่เอ็นเนาะ สาธุเนาะ โยมแม่น้อมเนาะ เจ้า ฟังตั้งแต่เจ๊าแล้วเจ้า อ๋อ สาธุ สาธุแม่เนาะ เจ้า อ้าว แหมสายนึ่งก่อนจะลากั๋นไป เจ้า ไหว้สาเจ้า สาธุโยมแม่ เจ้า จบอวสานแล้วเนาะ จบอวสาน เดี๋ยวจะเอาเรื่องหยังต่อโยมแม่ อันนี้เปิ้นใค่ฟังเรื่อง เอาว่าวันก๋านหน้า ไอ้หลอกกะคืนแม่ก็ฟังเหรอ อ๋อ ก็กะ มันแน่โยมแม่ อันเพราะว่าอาจ๋ารย์สมชาติว่าอย่างอาตมาว่าน่ะ เอาอาจ๋ารย์เปิ้นเอิ้นมาว่า ถ้าเฮาได้อยู่เฮาก็เข้าหื้อเปิ้น ถ้าเฮาบ่ได้อยู่เฮาก็บ่ได้เข้า แน่เอาน่ะ อย่างซื้อหวยนี่กะ ตี้ตอนแม่ฟังต้านมหาสมชาติ อ๋อ เพราะว่าฟังนี่แม่ก็บ่ฮู้ว่าจบวันนี้นะ เออ ก็นั่นน่ะ เอาตะกี้เข้าละกำ ไอ้แม่ ตะกี้น่ะเป๋นธรรมะบรรยายเนาะ เฮาก็เลย ถ้าว่าจะเอาข่าวไปใส่ต๋อน 6 โมง ละหมู่ตี้ขึ้น 2 ทุ่ม เปิ้นจะบ่ได้ฟัง ก็เลยเอามายกไป 2 ทุ่ม เพราะมันเข้ามา 2 ชั่วโมงแล้วเหรอ เออ ออกไปละกำเนาะ ออกไปละกำ แต่ธรรมะบรรยายตะกี้ เออ เรื่องเจ็ดตุ๊กเจ็ดสุขอันนั้นนะ ต๋อนนั้นบ่ได้ฟังเจ้า โอ้ แม่นน่ะ เพราะว่าคลื่นลางเตื้อเปิ้นมีสถานีเพลง เปิ้นก็ขยับขยายหื้อกังดึกๆ ไป ว่านี่ก็ดับหายๆ ขาดๆ ตะเกีย เฮ้ แหมบ่ เออ นี่ดับไปเหีย ให้ดีเสียงมาแหม นี่ก็ดับไป เสียงมาอย่างนั้น อ๋อ แหมบ่ ก็ฟังจ๋นจบอยู่นะ สาธุโยมแม่เนาะ เวลาจะหมด เดี๋ยวจะคืนหื้อพระอาจ๋ารย์ก่อนเนาะ เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุเน่อ คืนเวลาหื้อพระอาจ๋ารย์มหาสมชาติเน่อครับ อาจ๋ารย์ สาธุ เจริญพร